ప్రతి క్రైస్తవుడు, ప్రతి విశ్వాసి, అలాగే దేవుని లేఖనములను పరిశోధిస్తున్న దైవజనులకు, సంఘ కాపరులకు ఒక సందేహం ఉంటుంది. ఏమిటంటే, ఎందుకు వాక్యము కొంత ఇచ్చట కొంత అచ్చట ఉంటుంది, దానికి గల కారణం ఏమిటి అని కొన్ని సందేహాలు దైవజనులకు, పరిశుద్ధ గ్రంథాన్ని చదువుతున్న వారందరికీ కూడా ఈ యొక్క స్మాల్ డౌట్ అనేది చాలామందికి ఉంటుంది. అసలే దేవుని వాక్యం కొంత ఇచ్చట కొంత అచ్చట ఉండడానికి గల కారణం ఏమిటి? దేవుని వాక్యం ఫర్ ఎగ్జాంపుల్ ప్రేమ గురించి ఉందండి. ప్రేమ గురించి ఒక పత్రిక రాస్తూ దేవుడు ఎంత ప్రేమ చూపించాడో, ప్రజల కొరకు ఎంత ప్రేమ చూపించాడో, లేకపోతే మనుషుల కొరకు ఆయన ఎలా బలి అయ్యాడో, ఆ ప్రేమ గురించి వివరంగా ఒక పత్రిక రాయవచ్చు కదా. కానీ ఆ పరిశుద్ధాత్ముడు కొంత కొరింథీ పత్రికలోను, కొంత యోహాను సువార్తలోను, కొంత యోహాను రాసిన మొదటి పత్రికలోను దేవుడు ప్రేమస్వరూపి అని ఇలాగ కొంత అచ్చట ఇచ్చట వివరంగా రాయబడి ఉన్నది. మనం ఏం చేయాలి? చాలామంది వాక్యములు పరిశోధించడానికి చాలామంది ఇష్టపడడం లేదు. దేవుని వాక్యం స్పష్టంగా తెలియజేస్తుంది. యెషయా గ్రంథము 28వ అధ్యాయము 10వ వచనం మరియు 13వ వచనంలో దేవుని వాక్యం సెలవిస్తుంది, ఆజ్ఞ వెంబడి ఆజ్ఞ, సూత్రం వెంబడి సూత్రం, కొంత ఇచ్చట కొంత అచ్చట దేవుని వాక్యం మీకు ఇవ్వబడును అని యెషయా గ్రంథము 28వ అధ్యాయము 13వ వచనంలో 10వ వచనంలో కూడా దేవుని వాక్యం సెలవిస్తుంది. ఇది యెషయా ద్వారా పరిశుద్ధాత్ముడు ప్రవచించిన ఒక ప్రవచనం. ఆ ప్రవచన ప్రకారము దేవుడు కొంత ఇచ్చట కొంత అచ్చట దేవుని వాక్యం మనకి ఇవ్వబడ్డది. ఎందుకు దేవుడు అలాగూ మరుగుపరిచాడు? ఎందుకు దేవుడు మనలకు బయలుపరచలేదు అంటే మనము సామెతల గ్రంథంలోకి వెళ్ళాలి. సామెతల గ్రంథము 25వ అధ్యాయము 2వ వచనంలో దేవుని వాక్యం సెలవిస్తుంది, సంగతి మరుగు చేయుట దేవునికి ఘనత, సంగతి శోధించుట రాజులకు ఘనత అని దేవుని వాక్యం స్పష్టంగా తెలియజేస్తుంది. అంటే దానికి అర్థం ఏమిటంటే, సంగతి మరుగు చేయుట అనేది దేవునికి ఘనత. అందుకనే దేవుడు సంగతిని మరుగు చేశాడు, దేవుని వాక్యాన్ని మరుగు చేశాడు. ఇంకా మనము చాలా ధన్యులమండి, దేవుని చేత ఆశీర్వదించబడిన వాళ్ళు. పాత నిబంధన గ్రంథంలో దేవుని మర్మము బయలుపరచబడలేదు, మరుగు చేయబడ్డది. కానీ క్రొత్త నిబంధన గ్రంథంలో దేవుని వాక్యము మరుగు చేయబడకుండా రివీల్ చేయబడ్డది, బయలుపరచబడ్డది. దేవునికి స్తోత్రం చెల్లిస్తుంది. ఎందుకంటే యేసుక్రీస్తు వారు ఈ లోకానికి వచ్చి 33.5 సంవత్సరాలు ఈ లోకంలో జీవించి ఏ పాపం లేకుండా, ఏ శాపం లేకుండా, ఏ అన్యాయము చేయకుండా, తన నోటి ద్వారా ఏ లోపం లేకుండా, ఏ తప్పు చేయకుండా నీ కొరకు నా కొరకు కలువరి సిలువలో మరణించి రక్తము కార్చి ఆఖరి బొట్టు వరకు రక్తము కార్చి మరణించి 3వ దినమున సజీవుడైన దేవుని వలె తిరిగి లేచాడు. ఆయన ద్వారా మనకు ఏమయ్యిందంటే దేవుని వాక్యము, దేవుని మర్మము బయలుపరచబడ్డది. ఈ వాక్యం చెప్పడానికి, లేకపోతే ఈ మాటలు చెప్పడానికి నేను చాలా గర్విస్తూ ఉన్నాను. ఎందుకంటే కొలస్సీలు రాసిన పత్రికలో 1వ అధ్యాయంలోని దేవుని వాక్యం వివరంగా సెలవిస్తుంది, సువార్త మరుగు చేయబడలేదు కానీ అది బయలుపరచబడ్డది. ప్రజలందరికీ అర్థమయ్యే రీతిలో దేవుని సువార్త మరుగు చేయబడలేదు కానీ అది బయలుపరచబడ్డది అని దేవుని వాక్యం స్పష్టంగా తెలియజేస్తుంది. అంటే ప్రియమైన సహోదరుడా, దేవుని వాక్యం మరుగు చేయబడలేదు, బయలుపరచబడ్డది. ఈ యొక్క కృపాయుగంలో క్రొత్త నిబంధన గ్రంథంలో మనం చూసినట్లయితే దేవుని వాక్యం మరుగు చేయబడలేదు కానీ బయలుపరచబడ్డది. దేవుని వాక్యం మీద మనం ఏం చేయాలంటే కాన్సన్ట్రేషన్ చేసి దేవుని వాక్యం మీద మనం పఠించి ధ్యానించినట్లయితే, ఫర్ ఎగ్జాంపుల్, యెహోవా నా కాపరి నాకు లేమి కలుగదు అని వాక్యం చూడండి. సాధారణంగా మనం ఆలోచించినట్లయితే ఆ వాక్యమో యెహోవా నా కాపరి నాకేమీ కలుగదు, సాధారణంగా మనం ఆలోచించినట్లయితే. కానీ దాన్ని కొరకు మనం జ్ఞానించినట్లయితే, ఆ వాక్యాన్ని దివారాత్రం మనం జ్ఞానించినట్లయితే లోతైన మర్మాలు పరిశుద్ధాత్మ మనకు నేర్పిస్తూ ఉంటాడు.
పరిశుద్ధాత్మ ఎందుకు అంటే మనము తవ్వే కొలుది అనేకమైన నూతనమైన మర్మాలు పరిశుద్ధాత్మ మనం బయలుపరుస్తాడు. ఎందుకంటే మనము ఆ వాక్యం మీద కాన్సన్ట్రేషన్ చేయాలి, ఆ వాక్యం పఠించాలి. ఆ వాక్యము దివారాత్రులు మనం జ్ఞానించినట్లయితే పరిశుద్ధాత్ముడు ఏం చేస్తాడంటే తవ్వే కొలిది కొత్త విషయాలు నీకు నాకు మనందరికీ బయలుపరుస్తాడు. అందుకని కృపాయుగంలో దేవుని మర్మము, దేవుని ప్రత్యక్షత మనందరికీ బయలుపరచబడ్డది. దేవునికి స్తోత్రం. అందుకనే దేవుని వాక్యం సెలవిస్తుంది, సంగతి మరుగు చేయుట దేవునికి ఘనత, సంగతి శోధించుట రాజులకు ఘనత అని సామెతల గ్రంథము 25వ అధ్యాయము 2వ వచనంలో సెలవిస్తుంది. దేవునికి స్తోత్రం. కాబట్టి అందుకనే పౌలు గారు దైవజనుడైన తిమోతికి రాస్తున్నాడు, దైవజనుడా సన్నద్ధుడై ప్రతి సత్కార్యమునకును నువ్వేం చేయాలంటే కష్టపడాలి. దేని వాక్యం బోధించుటకును, ఖండించుటకును, తప్పుదిద్దుటకును నువ్వు కష్టపడాలి. అన్ని విషయంలో మిత్తముగా ఉండి నువ్వు కష్టపడాలని 5వ అధ్యాయంలో క్లియర్గా దేవుని వాక్యం సెలవిస్తుంది. అంటే దేవుని వాక్యం బోధించడానికి మనం ఏం చేయాలంటే కష్టపడాలి. మన నోటంట వచ్చే మాటల ద్వారా దేవుని వాక్యం బోధించడం కాదు, కానీ ఆ వాక్యాన్ని పరిశోధించి జ్ఞానించి ఆ వాక్యాన్ని జ్ఞానిస్తూ మనం అనేక క్రొత్త విషయాలు మనం నేర్చుకున్నట్లయితే దేవుడు ఏం చేస్తాడంటే కొత్త విషయాలు దేవుని వాక్యం నుండే మనకు నేర్పిస్తాడు. దేవునికి స్తోత్రం. కాబట్టి దైవజనుడా, దేవుని వాక్యాన్ని బోధిస్తున్నవాడా, లేకపోతే దేవుని సేవకుడు అయిన నీవు, సంఘాన్ని నడిపిస్తున్న దైవజనుడా, ప్రతి ఒక్కరు కూడా ఈ వాక్యాన్ని జాగ్రత్తగా పఠించి ఈ వాక్యాన్ని జాగ్రత్తగా విని, అంటే దేవుడు ఏం చేశాడంటే సంగతి మరుగు చేయబడ్డది. కాబట్టి మనం ఏం చేయాలంటే ఈ కృపాయుగంలో మరుగు చేయబడ్డ వాటినన్నిటినీ పరిశోధించాలి, జ్ఞానించాలి. లోతైన మర్మాలు మనం తెలుసుకున్నట్లయితే దేవుడు కొత్త విషయాలు పాత నిబంధన గ్రంథంలో దేవుడు ఏదైతే మన కొరకు ఉంచి ఉన్నాడో, ఈ ప్రస్తుత దినాల్లో దేవుడు మన కొరకు ఏదైతే ఉంచున్నాడో, రాబోయే కాలంలో ఏదైతే జరుగుతుందో ప్రతి విషయము కూడా దేవుడు మనందరికీ బయలుపరిచాడు, మరుగు చేయలేదు, బయలుపరిచాడు. దేవునికి స్తోత్రం. కాబట్టి దేవుని వాక్యాన్ని జ్ఞానిద్దాం, దేవుని వాక్యం పఠిద్దాం, ప్రతి ఒక్కరు కూడా కష్టపడదాం. దేవుని వాక్యాన్ని జ్ఞానించి దేవారాత్రం దేవుని వాక్యాన్ని ధ్యానించినట్లయితే దేవుని వాక్యం సెలవిస్తుంది, నేను నీకు తోడుగా ఉంటాను, నిబ్బరము కలిగి ధైర్యంగా ఉండు, కునుకక నిద్రపోక నిన్ను కాపాడుతానని దేవుడి వాక్యం సెలవిస్తున్నాడు. కాబట్టి ప్రియమైన సహోదరుడా, దేవుని వాక్యాన్ని శ్రద్ధగా విందాం, దేవుని వాక్యాన్ని పఠిద్దాం, దేవుని వాక్యాన్ని ధ్యానిద్దాం, దేవుని వాక్యం మీద మనం కష్టపడదాం. తద్వారా దేవుడు మన జీవితంలో, మన కుటుంబంలో కార్యాలు చేయనుగా. కానీ నేను ప్రార్థిస్తున్నాను, దేవుడు మనందరినీ దీవించి ఆశీర్వదించునుగాక. ఆమేన్.